హాయ్ గేమింగ్ లవర్స్, వెల్కమ్ టు మై ఛానల్. నా ఛానల్ని సపోర్ట్ చేస్తూ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, అంతకు మించి మీ ఫ్రెండ్స్తో వీడియోని షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. వన్ మొబైల్, ఆస్ కేబుల్, యూఎస్బి ఆడియో మరియు ఆడియో స్పీకర్ ఒకటి బాయ్స్, ఇయర్ ఫోన్స్ ఇవన్నీ తీసుకుని మొబైల్లో మనము ఫస్ట్ ఆఫ్ ఆల్ దీన్ని ఫిక్స్ చేద్దాం. ఫిక్స్ చేసిన తర్వాత గాయస్ 1 సెకండ్, ఇక్కడ ఆప్షన్ మీకు మైక్ మరియు ఇయర్ ఫోన్ సింబల్ రావాలి గాయస్. మంచిగా సరిగ్గా చూసుకోండి. మైక్ సింబల్ మరియు ఇయర్ ఫోన్ సింబల్ రావాలి, రెండు రావాలి గాయస్. సెకండ్, ఇక్కడ చూపెడతా 1 మినిట్. పైన అది ఆ మైక్ సింబల్ మరియు ఇయర్ ఫోన్ సింబల్ రావాలి. ఓకేనా గైస్, మనం అలా పిక్ చేసిన తర్వాత ఒక పోర్ట్లో ఇయర్ ఫోన్స్, మరో పోర్ట్లో ఆస్ కేబుల్ పిన్ మరో పోర్ట్లో ఫిక్స్ చేద్దాం గాయస్. వన్ సెకండ్, సింబల్స్ రావాలి కానీ రాలేదు, వస్తుంది గాయస్. మనం ఆస్ కేబుల్ పిన్ పెట్టగానే వచ్చేస్తుంది గాయస్. ఆస్ కేబుల్ పిన్ ఈ పోర్ట్లో పెట్టేద్దాం. మన యూఎస్బి ఆడియో కేబుల్లో మనం పసుపు కలర్ ఉన్న మైక్ సింబల్లో ఫిక్స్ చేద్దాం గైస్. ఆ తర్వాత మనం సిస్టమ్, ఇప్పుడు మన ల్యాప్టాప్ వాళ్ళకి అవసరం, ఇది సిస్టమ్ వాళ్ళకి ఆల్రెడీ వస్తుంది మైక్ మరియు హెడ్సెట్ సింబల్ ఆల్రెడీ వచ్చేస్తుంది. మనం ఇది ల్యాప్టాప్ ఉన్న వాళ్ళకే కావాలి సార్. ఇప్పుడు ల్యాప్టాప్ సెట్టింగ్స్కి వెళ్దాం. ల్యాప్టాప్లో సౌండ్లో మనకి ఈ పాపప్ కెమెరా పాపప్ ఓపెన్ తర్వాత మనము యూఎస్బి పెట్టగానే అది కింద యూఎస్బి ఆడియో అని వస్తుంది. డిజైన్లోకి ఆ టిక్ మార్క్ ఉండదు, ఆ టిక్ మార్క్కి మనం ఫస్ట్ రిమూవ్ చేసేసి మళ్ళీ పెట్టిన ఓకే ఓకే అవుతుంది గాయస్. ఓకే అవుతుంది. మీకు అక్కడ మాట్లాడిన కొద్దిగా అక్కడ మీ మైక్ సింబల్ నేను మీకు అక్కడ వచ్చేస్తుంది. ఇది మన మిర్రర్ స్క్రీన్కి వాడుతున్న గైస్. మీరు మీ ఇష్టం ఉన్న సాఫ్ట్వేర్ని యూజ్ చేయొచ్చు. నేను ఈ సాఫ్ట్వేర్ని యూజ్ చేస్తున్నా గైస్. విండోస్కి ఒరిజినల్ క్యాస్ట్ ఉంటుంది గైస్, దాన్ని యూజ్ చేయొచ్చు గైస్. 1 సెకండ్, మిర్రర్ వస్తలేదు. ఓకే, నెట్ ప్రాబ్లం. మన కేబుల్తో కరెక్ట్ ఉంటుంది గైస్. నెట్ మన హాట్స్పాట్తో కొంచెం స్ట్రక్ అయినట్టు ఉంటుంది గైస్. ఓకే, వచ్చేసింది గైస్. ఓకే, చేసింది. నేను ఓబీసీ సాఫ్ట్వేర్ యూజ్ చేస్తాను గైస్. ఓకేనా గైస్, ఇక్కడ మనం కింద ఆడియో మన ల్యాప్టాప్ ఇయర్ ఫోన్స్ అన్నా లేకపోతే చిన్న మైక్ ఉంటుంది గైస్. అమెజాన్లో, ఫ్లిప్కార్ట్లో దొరుకుతుంది చిన్న మైక్, దానికి కూడా యూజ్ చేస్తుంది గైస్. ఇక్కడ ఆడియో సింబల్ 2 ఇప్పుడు గైస్. ఒకటి మన సిస్టమ్ది, ఇంకోటి మన యూఎస్బిది. మనం యూఎస్బిది సెలెక్ట్ చేసుకుందాం గైస్. యూఎస్బి సెలెక్ట్ చేసుకున్న తర్వాత మీ సౌండ్ ఎక్కువ ఉంటే కొద్దిగా వాయిస్ ఇట్లా సౌండ్ వస్తుంది గైస్. చూడండి, నేను ఇక్కడ పబ్జీ అని చేయగానే ఇక్కడ బ్లింక్ అవుతుంది గైస్. చూడండి పైన డెస్క్టాప్ ఆడియోలో బ్లింక్ అవుతుంది, పబ్జీ అని అయింది గైస్. ఇక్కడ మనం లైవ్ స్ట్రీమ్ చేయొచ్చు గైస్ దీంతో. కింద మీ బ్లాక్లో ఉంది, నా బ్లాక్లో చాలా సింపుల్ గైస్ లైవ్ స్ట్రీమ్ చేయడం. లైవ్ స్ట్రీమ్ చేయాలంటే చాలా ఎక్విప్మెంట్ కావాలనేమో, సిస్టమ్ కావాలనేమో, అవన్నీ ఏమో అవసరం లేదు గైస్. ఇది చాలా సింపుల్, చాలా అంటే చాలా సింపుల్. మీకు ఒక మంచి మొబైల్
అండ్ కానీ మొబైల్ ఇంటర్నెట్తో కాదు, మీకు ఖచ్చితంగా వైఫై కావాల్సిందే గైస్. అది మాత్రం ఖచ్చితంగా గుర్తుపెట్టుకోండి, ఖచ్చితంగా వైఫై కావాల్సిందే అది. ఓకేనా గైస్, థ్యాంక్ యూ ఫ్రమ్ వాచింగ్. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఈ సక్సెస్ అయితే మాత్రం మీరు చేస్తున్న సక్సెస్ అయితే మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి గైస్. మన ఛానల్ కొంచెం సపోర్ట్ చేయండి గైస్. ఓకే, స్ట్రక్ అవుతుంది ఎందుకంటే నా ల్యాప్టాప్ డబ్బా ల్యాప్టాప్ స్ట్రక్ అవుతుంది, లాగ్ అయిపోతుంది మొత్తం. చా ఓకేనా గైస్, ఇంతే, చాలా సింపుల్ గైస్. థ్యాంక్ యూ ఫ్రమ్ వాచింగ్ వీడియో గైస్. బాయ్.